네, 김경애 문화해설사님의 설명과 함께 우리 북녘을 조망하겠습니다. 네, 제가 인사 좀 드리고 싶습니다. 네, 저는 강화군 문화관광 해설사 김경애입니다. 안녕하세요. 네, 이곳은 강화군 양사면 철산리에 위치한 강화제적봉 평화전망대로 2008년도에 개관이 됐습니다. 서울로부터는 서북쪽으로 약 67km에 자리하고 있으며 이곳에서 마주하고 있는 개성시까지는 직선으로 18km입니다. 현 위치에서 마주하고 있는 북한의 삼달리 수로까지 정면 해안간 거리가 2.3km이고요. 오른쪽 2시 방향 툭 튀어나온 북한의 해창리로부터 맞은편 강화 산이포까지는 1.8km로 이 지역에서 가장 가깝습니다. 이렇게 가까운 거리를 사이에 두고도 우리는 70여 년 서로 오지도 가지도 못하는 지구상의 유일한 분단 국가입니다. 맑은 날 오셨으면 정면에 송악산도 육안으로 환히 보실 수가 있으셨을 텐데 오늘은 날씨 탓에 보이지가 않습니다. 그 송악산 정상부를 북위 38도선이 지나고 있습니다. 동서로. 6.25 전까지만 하더라도 이 앞에 넓은 들녘은 모두 이남 땅이었습니다. 그러나 우리는 전쟁을 끝마치지 못하고 정전 협정을 맺으면서 이 앞에 들녘을 북에 내주고 말았습니다. 이 물길은 현재 남한과 북한을 가르는 휴전선 역할을 하고 있습니다. 군사분기선이 끝나는 지점인 임진강 하구서부터 강화 끝섬인 말도 주변 수역까지 물길 전체는 정전협정과 함께 군사지역으로 들어가게 됐고요. 이곳은 현재 우리도 북한도 아무도 들어가지 못하는 중립수역으로 이렇게 알려져 있습니다. 2시 방향의 예성왕 하구쯤에는 211고지 미라산이 자리를 하고 있고요. 그 앞자락은 고려시대 때 국제무역항이었던 병란도가 자리했던 곳입니다. 예성강을 중심으로 좌측으로는 연백평야, 우측으로는 개풍평야가 펼쳐져 있고 이 지역은 북한의 주 곡창지대라고 합니다. 1년에 이곳에서 북한은 30%의 쌀을 생산해낸다고 합니다. 이 물길은 고려시대, 조선시대 우리나라 역사를 이끌었던 역사의 길이었습니다. 6.25 직전까지 서울 시민 먹거리 조달하기 위해서 황포 독배들이 분주히 드나들었던 훌륭한 물류의 길이었습니다. 하지만 분단으로 인해 이 물길은 끊기고 배 한 척 띄우지 못하는 죽은 길이 되고 말았습니다. 언젠가는 또다시 이 물길에 황포 독배 띄우고 평화와 풍요가 넘실대는 옛 조강으로 되살려내야겠습니다. 감사합니다. 네, 감사합니다. 그러면 이제 대통령님, 어르신들 자리로 모시고 말씀 들어보도록 하겠습니다.
네, 안녕하십니까. 오늘 사회를 맡은 대통령실 부대변인 안규령입니다. 먼저 오늘 귀한 시간 내어 참석해 주신 우리 실장분들 소개해 드리겠습니다. 제가 대통령님 왼편에 앉으신 분들 먼저 소개해 드리겠습니다. 먼저 10살에 어머니와 피난하셨는데 어머니가 누나분들을 데리러 가셨다가 헤어지셨다고 합니다. 우리 황래하 어르신 참석해 주셨습니다. 감사합니다. 네, 그리고 옆에 일사후퇴 때 아버님과 함께 피난하셔서 어머니, 누이 그리고 동생분들과 헤어지게 되셨다고 합니다. 평안남도 안주시가 고향이시고요. 최병선 어르신 참석해 주셨습니다. 감사합니다. 네, 그리고 배우자이신 김경자님도 함께 해주고 계십니다. 반갑습니다. 네, 그리고 8살에 부모님과 함께 피난하셔서 조부모님, 누나, 동생과 헤어지게 되셨습니다. 제 옆에 계신데요. 최장평 어르신 참석해 주셨습니다. 감사합니다. 네, 이제 대통령님 오른편 분에 앉으신 분들 소개해 드리겠습니다. 부모님과 함께 7살에 피난하셨고요. 지금 교동 실향민 동호회 회장이십니다. 서경헌 어르신 참석해 주셨습니다. 네, 감사합니다. 그리고 옆에 실향민 1세대 중에서 가장 연세가 많으신 분이라고 합니다. 네, 그래도 정정하신데요. 31년생이시라고 합니다. 최재옥 어르신 참석해 주셨습니다. 감사합니다. 네, 그리고 일사후퇴 당시에 부모님과 함께 막내 동생과 함께 피난하셨는데 3살 아래 둘째 동생을 너무너무 그리워하시고 계속 이산가족 상봉을 신청하고 계십니다. 정혜식 어르신 참석해 주셨습니다. 네, 그리고 배우자이신 변정숙 님도 함께 해주고 계십니다. 네, 제가 이렇게 어르신분들 소개해드렸고요. 이어서 대통령님 인사 말씀이 있겠습니다. 네, 우리 실향민 어르신들 얼마나 고향 그립고 또 가족들 그립겠습니까? 보니까 오늘 보신 분들 다 연백 분들이 주로 많으시고 저기는 안주시 출신이시군요. 고향 땅이 다 바로 이 강 너머 바로 보이니 얼마나 가시고 싶겠어요. 고향을 찾아가는 것은 모든 사람들의 소망인데 우리 가족들까지 헤어져서 이렇게 수십 년 세월을 힘겹게 보내신 여러분들을 뵈니까 참 안타깝다는 생각이 듭니다. 남북 간의 이 휴전선 그것인 지도 참 오랜 세월이 지났는데 제가 아까 강 위에 보니까 기러기들이 쭉 줄을 지어 날아가는 게 보였습니다. 이 동물들은 자유롭게 이 강을 아래 위로 막 자유롭게 날아다니는데 사람들만 서로 선을 그어놓고 서로 넘어오면 또 넘어가면 가해를 하겠다고 서로 위협하면서 총불을 겨누고 이렇게 수십 년 세월을 보내고 있는 게 참으로 안타깝습니다. 남북 간의 그 긴장이 또 격화되고 지금은 적대성이 너무 강화돼서 아예 서로 연락도 안 하고 이러다 보니까 한때는 이산가족 상봉도 하고 소식도 주고받고 그랬는데 이제는 완전히 단절되어 버린 상태가 모두 저를 포함한 정치인들의 또 정치의 부족함 때문이다라는 자책감을 가집니다. 하루빨리 남북 간에 이제 적대성이 완화되고 서로 소통하고 교류하고 협력하는 분위기가 만들어져서 혈육 간에 헤어져서 서로 생사도 확인 못한 이 참담한 현실이 빨리 개선됐으면 좋겠습니다. 시간이 영원히 있는 것도 아니고
긴 시간이 남지도 않았는데 하루 빨리 남북 관계가 개선돼서 여러분들도 고향 소식 다 전해 듣고 또 헤어진 혈육들 만나서 따뜻하게 함께 교환할 수 있는 그날을 최대한 앞당기도록 노력하겠습니다. 추석이나 이 명절 되면 점점 더 어려우실 것 같아요. 더 그립고 더 사무칠 텐데 잘 견뎌주시기 바랍니다. 더 저희가 노력하겠습니다. 네, 고맙습니다. 네, 감사합니다. 이제 우리 어르신들 말씀 들어보면 좋을 것 같은데, 우리 황래아 어르신께서 그래도 인터뷰와 방송 출연 경험이 제일 많으시더라고요. 왼쪽에 마이크 놓여 있는데 한 말씀 저희가 청해 들을 수 있을까요? 네. 격강이 저기라고 가까운 데 있다가 들어가는 거에 지금 80년 세월이 흘렀습니다. 네, 어머니가 계시는데 한 번도 못 뵙고 지금 이제 뭐 세상이 다 전화해도 이제 먹었기 때문에 이제 볼 기회는 없을 것 같고 기회가 있다면은 한번 좀 고향을 가고 싶은 게 제일 그리운 소원입니다. 대통령님께서 좀 많이 노력을 하셔서 좀 많이 발전을 시켜주시길 바랍니다. 부탁드립니다. 감사합니다. 네. 우리 그 교동 실향민 동호회 회장이신 서경헌 어르신께서도 하실 말씀이 많으실 것 같습니다. 오른쪽 아래에 마이크 놓여 있거든요. 편하게 앉아서 하셔도 됩니다. 네, 제가 인사를 올리기 전에 우리 대통령님 강화도를 오시라고 고생 많이 하셨습니다. 고맙고요. 감사드립니다. 저는 황해도 연백군 온정면 낙선리에서 7살 때 피란을 나왔습니다. 그래가지고 아버지, 어머니, 할머니, 누님 같이 아장아장 걸어 나온 생각이 납니다. 피란 나온 지가 벌써 73년이 됐죠. 제 나이 81살 돼가지고 이렇게 교동에서 73년 동안 살고 있는데 아버지 어머니께서 그때는 왕래가 돼가지고 다시 들어가시려고 교동 대릉이 가까운 데다가 자리를 잡아서 살고 계셨는데 영 들어가지 못하시고 그냥 이곳에서 아직까지 살고 계시다가 부모님께서는 고향도 못 들어가 보시고 자꾸 하시고 저하고 우리 집사람만 둘이 교동에서 살고 있습니다. 대통령님 강화도까지 먼데 걸음을 하셨는데 하루바삐 남북교류가 이루어져 가지고 자주 왕래해서 우리 누님도 좀 만나 뵙고 그랬으면 좋겠습니다. 드릴 말씀은 안 하나 이것으로 마치겠습니다. 감사합니다. 감사합니다. 그리고 우리 최병선 어르신 같은 경우에는 일사후퇴 때 사흘 후에 만나자 하고 피난하셨는데, 네, 사흘 후에 만나자 하고 피난하셨는데 그 사흘이 못 지나고 헤어지게 되셨어요. 특별하게 말씀드릴 건 없고 할 얘기도 없습니다. 그리고 이제 제가 피난은 평안남도 안주에서 왔어요. 아버지하고 그간에 이제 우유곡절이 많았는데 아버지하고 넘어와가지고
51년 6월 13일 날 초량에 있는 인보관에서 돌아가서 제가 혼자 됐습니다. 그리고 이제 산에 대한 뭐 문제야 여러 가지 있었지만은 그래도 이만큼 지나왔다는 게 상당히 제 자신을 볼 때에 대견스럽다고 보고 있습니다. 감사합니다. 네. 감사합니다. 그리고 우리 정혜식 어르신 같은 경우에 그 3살 아래 동생에 대한 그리움이 굉장히 크신 것 같습니다. 앞에 마이크 놓여 있는데 그 계속 이산가족 상봉 신청을 하고 계시다고 들었어요. 말씀 좀 들어볼 수 있을까요? 우선 대통령 당선을 늦게나마 축하드립니다. 저는 9살 때 동생과 할아버지를 고향에 두고 나온 지가 벌써 73년인가 됐어요. 제가 지금 83살인데 제가 마지막 세대라고 봅니다. 동생은 그때 당시 어려서 내 얼굴을 물러보겠고 또 저는 동생 얼굴이 아주 또렷또렷합니다. 그래서 늘 그리워했습니다. 그래서 제가 이산가족 신청한 지가 40년이 넘었어요. 그런데 행여나 이 대통령이 되려나 또 이 대통령이 대통령이 갈릴 때마다 야 이거 한번 좀 생사라도 좀 알았으면 좋겠는데 이번에 대통령이 이제 됐는데 기대를 많이 걸고 있습니다. 저는 동생을 보면 딱 알아보겠지만은 동생은 저를 절대 모릅니다. 그래서 요거 내가 죽었으면은 이산가족은 만날 필요도 없고 만날 사람도 없습니다. 이거 이번 기회에 이 대통령께서 좀 5년 안에 생살 여부를 좀 알려주셨으면 아주 좋겠습니다. 많이 기대를 걸겠습니다. 감사합니다. 네, 감사합니다. 우리 최재욱 어르신, 최장평 어르신 말씀도 들어보고 싶은데 어느 분께서 먼저 혹시 하실 수 있을까요? 네. 네, 제일 형님이십니다. 대통령님께서 국정에 바쁘신데도 불구하시고 이 평화전망대까지 최전선을 방문해 주셔서 대단히 감사합니다. 저는 연백군에서 태어났는데 연백군은 대한민국에서도 가장 큰 군입니다. 또 살기 좋은 곳이고 19개 면에 1개 우불 가지고 있는데 5대 평화 중 하나에 속하는 연백평야입니다. 저는 1951년 1.4후 때 당시 인민군 증집 대상자가 되기 때문에 방공호를 파고 2개월 동안을 땅속에 들어가 있었습니다. 그러다가 바깥에서 얘기를 들어보니까는 유엔군이 임진강까지 도착을 했다고 그래서 도선호달만 방공호 속에 있으면은 수복이 되겠구나 하고 기다렸습니다만은 유엔군은 끔찍도 안 오고 임진강에 방어선을 치고 들어오질 않았습니다. 그 당시에 피난민들은 대거 육로길을 잊어버리고 갈 곳을 헤매다가 각 도서로 피난하기 시작했습니다. 그래서 1951년 3월 달에 쌀 2마를 지고 한 2~3달 피신했다가 들어왔다고 부모님한테 인사드리고 교동으로 건너왔으나 갈 길은 망연했습니다. 그래서 북한을 바라볼 적에 그 수많은 피난민들이 해변가에 모여 있는데 배가 없어서 실어오질 못하고
거기가 저반 시설이 나빠가지고 야간에는 저반이 안 됩니다. 그래서 교동에 주둔하고 있던 국방부 소속 울지 병단이랬는데 23년대에 저가 입대를 했습니다. 그래서 저 피난민들 구제 사업을 해야 되겠다 그래가지고 우리가 그 앞에 봉화산을 전명하면은 대낮에 난민들을 교동으로 실어올 수가 있어서 그 작전에 참가해가지고선 31명이 들어갔다가 그때 5명이 살고 27명인가 8명이 다 전사했습니다. 그 무덤이 교동면 고구리에 아직 다소의 시신을 건져다가 거기다 안장했습니다. 우리 땅에는 두 번 다시 전쟁이 되는 건 없어야 되겠습니다. 어떻게든지 대통령 각하께서는 평화적으로 해결을 해서 우리가 평화를 맞이하게 해주셨으면 대단히 고맙겠습니다. 감사합니다. 네, 감사합니다. 그러면 최장평 어르신 말씀도 들어보겠습니다. 앞에 마이크 있습니다. 직접 대통령과를 뵈니까 상당히 젊으시고 활기차십니다. 감사합니다. 그리고 저는 그 황해도 연백 해월면에서 나왔어요. 그 집을 피로 나올 때 당시에 할머니, 할아버지, 할머니, 누나, 내 동생은 북한에 나고 저는 아버지, 어머니하고 제가 장남인데 집안을 갈랐습니다. 그 이유는 전쟁이 나서 죽더라도 한쪽은 살 거 아니냐 그런 의미로 해서 집안을 나눴다고 합니다. 그리고 실향민 전체를 보면은 소망은 똑같죠. 뭐 살아서 한 번이라도 북한에 가서 식구들을 한번 봤으면 하는 그런 소망이 있을 겁니다. 그렇기 때문에 대통령 각각에서 좀 북한하고 잘 좀 어떻게 해서 편지라도 왔다 갔다 할 수 있는 기회를 만들어 주셨으면 대단히 감사하겠습니다. 그리고 건강하세요. 감사합니다. 네, 감사합니다. 우리 어르신들 말씀 들어봤고요. 대통령님 말씀 청해 듣고 우리 배우 시장님과 사는 서름이 어떤 거? 네, 그러면 우리 네. 모이면 우리 아저씨 이제 남편이 피난 나올 때 얘기를 애들랑 앉혀놓고 많이 해요. 근데 너무 그냥 그리워해서 안타까워. 올 적에도 고생을 많이 하고 나오시고 그래서 그런 얘기를 들으면 안 됐어요. 그래서 이번에 좀 어떻게 잘 되면 우리 대통령께서 이제 기대가 많아요 지금. 그래서 한번 있을 때 자기 대 끊기면 못 가니까 우리 대통령께서 어떻게 왔다 갔다 생사라도 알고 싶어서 지금 많이 그리워하고 있기 때문에 많이 기대가 커요 지금 대통령님한테. 그러니까 어떻게 대통령님이 좋은 소식을 좀 알려줬으면 좋겠습니다. 감사합니다. 네. 우리 김경자 어르신께서도 한 말씀 해주시겠습니까? 네, 제가 마이크 드릴게요. 네, 이렇게 대통령을 뵙게 돼서 감사합니다. 저희는 이제 신우가 모두 이북에 있는데 한 번 만나보지도 못하고 아버지가 세상을 떠나서 그거 한 가지가 소원이고 얼른 좋은 일이 있었으면 좋겠습니다. 대통령 반갑습니다. 네, 그러면 대통령님 말씀 청해 듣겠습니다. 네,
우리 국민 대부분은 명절이 되면 생활이 어렵더라도 가족들을 만나고 고향을 방문하는 그 즐거움이 있는데 우리 실향민 여러분들은 명절 때가 더 괴로운 날일 것 같습니다. 슬프고 안타깝고 가슴 아프고 우리 변정수 여사 말씀도 있으시지만 사실 이게 남북한이 이렇게 정치적으로 군사적으로 갈라져 있더라도 죽었나 살았나 생사도 확인하고 우리 김경자 여사 말씀처럼 편지라도 주고받고 뭐 그런 정도만이라도 하면 그 한이 조금은 줄어들지 않을까 싶습니다. 물론 만나고 또 같이 살고 되돌아갈 수 있는 그런 여지라도 생기면 더 바랄 바가 없겠지요. 지금 남북 관계가 완전히 단절돼서 상태가 매우 안 좋습니다. 너무 적대적으로 변했습니다. 가장 큰 책임은 정치죠. 정치가 그렇게 만들었습니다. 북측에도 사실 이런 안타까운 점들에 대해서 인도적 차원에서 고려해 줄 수 있으면 좋겠다는 이야기를 꼭 전하고 싶습니다. 군사적으로 정치적으로 우리가 대립하고 갈등하고 또 경쟁하고 하더라도 인도적 차원에서 그 남북의 이 안타까운 이산 가족들이 생사 확인이라도 하고 하다못해 편지라도 주고받을 수 있게 그렇게 해주는 것이 남북의 모든 정치의 책임 아닐까 하는 생각이 듭니다. 다른 어떤 영역을 제외하더라도 이산 가족들의 생사 확인, 그다음에 최소한의 소통, 이 부분은 어떤 상황이 되더라도 꼭 진척이 됐으면 하는 그런 바람이 있습니다. 연세들도 많으시고 시간도 그렇게 많이 남지 않았는데 어쨌든 저나 이 정부에서 최선의 노력을 다해서 지금보다는 조금 더 상황이 개선될 수 있도록 총력을 다하겠다는 약속을 드립니다. 결과를 장담하기는 어렵지만 또 사람 하는 일이 정성을 다해서 최선을 다하다 보면 또 좋은 상황으로 바뀔 수도 있을 거라고 믿습니다. 어쨌든 어려운 서글픈 추석이긴 하지만 그래도 희망을 가지고 웃으면서 보내시기를 바랍니다. 힘내시기 바랍니다. 반갑습니다. 네, 감사합니다. 그러면 이제 함께 야외 망배단으로 이동하셔서 기념 촬영을 하도록 하겠습니다. 다시 한번 감사드립니다.
많은 실향민들이 저희 전망대를 찾아주셨습니다. 오고 또 오고, 특히 이 앞에 황해도 지역의 실향민들은 이곳을 마치 고향인 듯 정기적으로 다녀가셨습니다. 하지만 이제는 오시지 않습니다. 세월이 너무 많이 흘렀습니다. 네. 며칠 있으면 추석이 다가오지요. 고향을 간다, 성묘를 한다, 모두들 들썩이는 이맘때쯤이면 우리 실향민 어르신들을 더욱 쓸쓸한 마음을 하고는 때입니다. 우리 저희 전망대의 관광객들이 초창기와는 지금 많이 바뀌었습니다. 초창기에는 2세대 실향민들이 많이 찾아주셨고 또 2세대 실향민들이 찾아주시던 그러한 분들은 요즘 저희 전망대를 찾고 있지 않습니다.